구피부터 물걸레, 세척건조, 먼지비움까지 되는 고성능 로봇 청소기가 이렇게 싸다고요? 역대급 가성비로 작년에 이어 올해도 가장 많이 팔린 샤오미 엑스텐 플러스 로봇 청소기가 오늘 24% 긴급 특가 떴는데 시간이 없네요. 기존 정상 판매가 65만원인데 일단 즉시 할인으로 무려 12만원 할인받고 하드 할인으로 38,000원 추가 할인받을 수 있어요. 그래서 최종가가 얼마냐고요? 이 정도 할인이면 최저가라 금방 품절돼요. 이런 특가 제품들은 재고가 없어서 할인 행사가 금방 끝나요. 강력한 흡입력의 걸레, 세척부터 건조까지 모든 게 자동인 역대급 성능인데 이 가격 말이 안 되네요. 시간이 없으니 화살표 아래 제품 보기 눌러서 가격이 그대로인지 얼른 확인하세요. 그런데 이게 끝이 아닙니다. 6개월 무이자 할부를 받으면 놀랍게도 매월 8만원에 구매 가능합니다. 역대급 세일하는 로봇 청소기 알아보셨다면 이번 할인 행사 끝나기 전에 빨리 구매하세요.